이 맛을 보시면 정말 깜짝 놀랄 거예요. 약간 땅콩잼 같기도 하고요. 캐러멜 같기도 하고 정말 맛있어요. 도라지 세척하는 방법 알려드릴게요. 도라지에 흙이 많이 붙어 있거든요. 흙이 딱딱하게 굳었어요. 흙을 약간 불려준다는 느낌으로 잠깐만 담가 줄게요. 물에 잠깐 불려줬어요. 저는 한 2, 3분 정도 불려줬고요. 깨끗한 물이 나올 때까지 몇 번 헹궈 줄게요. 제가 뿌리채소 영상 올려드린 게 있는데 거기에서도 말씀드렸지만 이 도라지도 뿌리채소다 보니까 이제 땅 속에서 자라는데, 농사를 지으실 때 땅에다 토양살충제하고 농약 성분들을 넣고 농사를 지으세요. 저도 그런 것까지는 잘 몰랐었는데 농사를 지으면서 알게 됐거든요. 도라지는 물에 많이 담가 놓으면 그 영양 성분이 많이 빠진다고 하거든요. 땅 속에 농약 성분들을 많이 넣는 걸 알고 영양 때문에 세척을 안 할 수는 없잖아요. 어떻게 해야 되나 갈등이 생기기도 하는데요. 영양보다는 몸에 해로운 거를 먹지 않는 게 저는 더 좋을 것 같다는 생각이 들어서 충분히 깨끗이 씻어주고 싶어요. 두세 번 정도 헹궈줬더니 흙은 나오지는 않아요. 아주 조금만 나오거든요. 도라지에 따라서 두세 번 정도 헹궈 주시고요. 여기에다 제가 이제 뿌리채소 세척 방법에 대해서 알려드리긴 했는데, 또 처음 보시는 분들을 위해서 뿌리채소 세척 방법을 다시 간단하게 알려드릴게요. 흙이 나오지 않는 상태까지 헹궈 주시고요. 이건 베이킹 소다거든요. 베이킹 소다를 넣어 주세요. 식초 넣어주세요. 물을 받아서 이렇게 푹 잠기게 해주세요. 이렇게 5분 정도 담가 줄게요. 시간이 다 됐거든요. 헹궈 줄게요. 저는 지금 3번 헹궈 줬어요. 세척하는 거 하고 까는 거 하고 영상을 한번 찍었었어요. 말리는 과정에서 유치님 채널에 도라지 까는 영상이 있더라고요. 그래서 우연히 보게 됐는데 제가 하고 있는 방법보다 좋은 거예요. 그걸 알고는 제 방법을 영상에 올려드릴 수는 없겠더라고요. 그래서 제가 도라지를 구입을 해서 다시 영상을 찍고 있는 거거든요. 도라지를 충분히 깨끗이 세척을 했기 때문에 이렇게 밑에 얇은 부분은 까기가 힘들잖아요. 굳이 여기 얇은 부분까지 껍질을 다 벗기려고 하지 마세요. 껍질에 굉장히 영양이 많대요. 까기 쉬운 쪽에서는 영양을 약간 포기하고, 얇은 쪽, 껍질을 까기 힘든 쪽에서 영양을 얻으면 어떨까, 그런 생각이 들어서 저는 이 방법으로 그냥 하려고 하고 있어요. 보여드릴게요. 윗부분 잘라 주시고요. 이렇게 끝까지 나눠줬어요. 그러면 이렇게 더 쪼개주세요. 그리고 이쪽 껍질을 벗겨주세요. 저는 이런 방법으로 이렇게 도마에 올려놓고 이 방법으로 이렇게 깠었거든요. 뭐 이렇게 왔다 갔다, 칼을 한쪽 방향으로만 하지 말고 왕복으로 이렇게 왔다 갔다 왔다 갔다. 저는 이렇게 깠었거든요. 이것도 이렇게 잘 까졌죠? 매끈하게. 뭐든지 보면 다 정답은 없는 것 같아요. 이렇게 금방 닦아버렸네요. 이제 깨끗이 닦아볼게요.
3번 정도 헹궈줬어요. 도라지 깨끗이 세척을 하고요. 한 2~3시간 정도 자연 건조를 시켜줬어요. 그래서 지금 이렇게 물기가 많지는 않아요. 썰어서 건조기에 말릴 거거든요. 말리기 쉽게 조금 얇게 썰어 줄게요. 제가 영상 2번째 찍는 거라고 그랬잖아요. 그래서 요거는 미리 말려 놓은 거예요. 지금 말린 지 한참 됐어요. 이거 말리기 전에 도라지 양하고 요 정도 양하고 비슷해요. 요 정도를 말리면 요 정도가 되는 거예요. 이렇게 보시면 굉장히 얇죠? 분쇄를 해야 되기 때문에 최대한 얇게 썰어줬어요. 썰어서 건조기 위에 올려놔 줬고요. 베란다에다가 자연 건조시키고 건조기에 말려줄 거예요. 말려볼게요. 도라지가 이렇게 바삭바삭 아주 잘 말랐어요. 먹어보면은 바삭바삭하면서 약간 과자 같은 그런 느낌도 있고요. 맛은 쌉싸름하고 단맛도 되게 강해요. 도라지는 생으로 먹는 것보다요, 말려서 가열을 해서 분말로 먹었을 때 일반 생 도라지보다 8배의 효능을 볼 수 있는 거거든요. 그래서 후라이팬에 덮어줄 거예요. 우선은 말렸죠. 덮으면서 가열을 해줄 거죠. 그리고 가루를 내면은 8배 이상의 효과를 볼 수 있다는 거예요. 가스불 켜볼게요. 가열할 때 온도는 85도 이상이 돼야 돼요. 될 수 있으면 센 불에서 덮어주세요. 색깔이 점점 노릇노릇해지고 있죠. 이제 불을 꺼줄게요. 그리고 이 열기로 조금 더 덮어줄게요. 이대로 조금 식혀볼게요. 얘가 바삭바삭해질 때까지. 시간이 조금 지나서 그 열기가 다 식었거든요. 다 식으니까 이렇게 다시 바삭바삭해졌어요. 자세히 한번 보세요. 꼭 나무 같죠? 제가 맛을 한번 볼게요. 그냥 말렸을 때 하고 덮었을 때 하고 맛이 완전 달라요. 쌉싸름한 맛이 말리기만 했을 때는 강하게 남아 있었거든요. 그런데 조금 덜해졌어요. 맛이 굉장히 구수해졌네요. 이 덮은 도라지를 가루로 만들어 줄 거예요. 믹서기에 갈아 볼게요. 제가 만드는 과정에서 잠깐 설명을 드리기는 했었는데, 도라지는 될 수 있으면 물에 담가두는 시간을 조금 짧게 해주는 게 좋아요. 안 담궈 놓을 수는 없으니까. 그리고 될 수 있으면 껍질을 많이 벗기지 않는 게 좋아요. 물에 담가 놓으면 영양소가 많이 빠지고 껍질에 영양분이 많기 때문에 껍질을 될 수 있으면 드시는 게 좋은데, 이제 제가 그 과정에서 설명드렸듯이 이런저런 이유가 있었잖아요. 그 영상 보시면 이제 될 것 같고, 도라지는 효능이 너무 많아서 식품이라기보다는 거의 약에 가까운 먹거리인데요. 말린 도라지를 잘게 잘라서 드시면 생 도라지보다 3배 이상의 효능이 있다고 해요. 그러니까 될 수 있으면 열도 가해서 8배 이상의 효과를 보는 게 좋겠죠. 도라지 효능에 대해서 말씀드릴게요. 첫 번째는 기관지, 호흡기 질환, 면역력 증진에 탁월한 효과가 있대요. 두 번째는 사포닌과 항산화 성분이 풍부해서 염증을 제거해주고 유해균, 바이러스를 사멸시킨다고 그래요. 세 번째는 간에 지방산이 쌓이는 걸 억제해서 간 건강에도 탁월한 효능이 있다고 하고요. 네 번째는 기침, 가래, 거담, 진해, 천식에도 아주 좋대요. 다섯 번째는 목감기, 코감기, 해열, 진통에도 도움이 된다고 해요. 여섯 번째는 수족 냉증이나 설사 하시는 분들이 드시면 탁월한 효과를 볼 수 있다고 하고요. 일곱 번째는 단백질, 섬유질, 지질, 칼슘이 들어있어서 피로회복에 아주 좋다고 하네요. 이제 청을 만들어 볼게요. 도라지 가루를 병에 넣어주세요.
도라지 가루에 꿀을 넣으면 이 말린 도라지 가루가 꿀을 엄청 많이 흡수를 해요. 그래서 꿀을 충분히 넣어줘야 돼요. 병에 3분의 1 정도 도라지 가루를 넣어주고요. 다 꿀로 채우세요. 지금은 아주 묽다 싶을 정도로 하셔야지, 지금 딱 좋게 하면은 나중에 너무 딱딱해지니까 많이 묽게 하셔야 돼요. 지금 바로 드셔도 돼요. 근데 정말 맛있어요. 이제 도라지청을 만든 지 15시간이 지났어요. 그동안 저는 꿀을 한 차례 더 넣고 저어줬고요. 그래서 농도는 이 정도. 어제보다는 많이 되직해졌어요. 꿀을 한 차례 더 부어서 이 병 끝까지 채워야 돼요. 그래야 농도가 어느 정도 맞아요. 이제 여기서 조금 더 되직해질 거거든요. 제가 어제 목이 많이 아파서 또 늦은 밤이고 해서 막 정신이 없더라고요. 그래가지고 부작용에 대해서 말씀드리는 걸 깜빡했어요. 부작용에 대해서 말씀드릴게요. 부작용으로는 구토나 소화불량이 생길 수가 있대요. 그리고 도라지에는 독이 있다고 알고 계시잖아요. 소량의 독이 있는 건 맞대요. 그래도 도라지의 성분을 보면은 거의 사포닌하고 탄닌으로 이루어져 있대요. 그리고 혈전 용해제나 항응고제를 복용하고 계신 분들은 도라지 섭취를 하지 않는 게 좋대요. 도라지청 활용하는 방법은요, 아까도 말씀드렸지만 도라지청이 굉장히 맛있어요. 아마 처음 드셔보는 분들은 이거 땅콩잼이야? 뭐 그럴 정도로 약간 땅콩잼 같은 그런 맛이 나고요. 또 캐러멜 같은 맛도 나요. 잼으로 사용하셔도 아주 좋아요. 식빵에 이 도라지청을 발라서 드셔도 정말 맛있거든요. 그렇게 드시고 뜨거운 물에 차로 드셔도 좋고요. 또 반찬을 할 때 양념으로 사용을 하셔도 좋고, 아침 저녁으로 한 스푼씩 드셔도 좋아요. 이게 먹을 때 거부감이 없거든요. 정말 맛있어요. 몸에 좋은 도라지청 많이 활용하셔가지고 건강한 삶 사세요. 다음에 다시 만나요.